ผู้ที่น่าสงสารก็คือผู้มียศถาบรรดาศักดิ์ ผู้ที่น่าสงสารที่สุดของสัตว์มนุษย์ ก็คือผู้ที่มียศถาบรรดาศักดิ์ ผู้ติดข้องในยศ ผู้ติดข้องในเกียรติ ผู้ติดข้องในวัตถุภายนอก มันเป็นตาสงสาร ทั้งๆ ที่มันบ่ได้มีอยู่จริง มันเป็นแค่อันความติดข้องซื่อๆ มันก็บ่ได้มีความสำคัญอิหยัง เพราะว่าเฮาเกิดมานั้น เฮาบ่ได้เอาฮอดเสื้อฮอดผ้ามานำ บัดเฮาไปก็คือกัน บัดเฮาเกิดมาแล้ว เฮามืนตาแล้ว เฮาได้ยินเสียงแล้ว เฮาได้กลิ่นเป็นแล้ว รู้จักความแล้ว เฮาบัดกลับกลายเป็นคนโง่ เป็นคนติดข้อง เฮ็ดกรงทองให้อยู่ก็สิดีใจ เพราะฉะนั้น กรงนั่นมันหมายถึง แม่นสิเอากรงหยังก็มันก็เป็นกรง มันเป็นอันที่จองจำ กรงทองมันก็เป็นกรงคือเก่า ผลสุดท้ายเฮาก็ต้องจากมันไป นี่ล่ะ ผู้ที่น่าสงสารคือผู้ติดข้อง